สวัสดีจ้าพี่น้อง มาเด้อจ้า ตำแครอทใส่บักแตง เนื้อหมูแดดเดียว สิซื้อมามื้อนั้นเนาะ เอามาเฮ็ด แล้วก็อันชิปที่กินกับทาโก้ค่ะ กินง่ายอยู่ง่าย ก็แม่นแม่ใหญ่น้อยนี่แหละ มา กิน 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 ไม่มีอะไรมากมาย แค่นี้ก็จั่วเจี๊ยะ แล้วก็มีข้าวเหนียวเหลืออยู่หน่อยนึงนะคะ มาจ้า ขากล้องนี่เนาะ เป็นตาซังเด้ กินง่ายอยู่ง่าย โอ้ ฮอดเด้บาด ข้าวก็ได้ ข้าวอุ่น ข้าวฮ้อน แซ่บอยู่เด้ล่ะพี่น้อง ตำแครอทใส่บักแตง คือจั่งใส่ตอนปลาแดกด้วยนะ ตอนปลาร้า ปลาร้าตอนพี่น้อง กินตำแครอทใส่บักแตงแล้วคือพ้อตำบักหุ่งอยู่เวียดนาม เวียดนามกลาง อยู่เมืองอีหยังเนาะ อยู่ร้านอาหารไทยเวียดนาม ร้านที่เพิ่นผลิตไข่มุกนะ มีตำปลาแดกพร้อม ตำปลาร้า แต่ว่าก็แซ่บอยู่ รสชาติสากลธรรมดาบ้านเฮาเนี่ย แซ่บบ่แซ่บไปสั่งสองจาน สั่งกินเอง เขามีอันตำไทยแล้วก็ตำบักหุ่ง โอ้ย ตำไทยแล้วก็ตำนั่น ตำปลาร้า น้ำจิ้มซีฟู้ดก็มีให้ แต่รู้สึกว่าเขาเจ้าสิกินออกหวาน ความเผ็ดบ่ปานใด จะกินออกหวาน เขาสิกินอาหารเวียดนามกลางนะ รสชาติกลางๆ แต่ว่าหาพริกป่นยาก ส่วนมาก มีร้านเดียว ยามมื้อเช้า กินข้าวยามมื้อเช้า มีก๋วยเตี๋ยวแล้วก็มีพริกเผา พริกผัด พริกป่นผัดน้ำมันน่ะนะ มีร้านเดียว แม่น้อยล่อสองถ้วยเด้ นอกนั้นนี่ มีเฝอฮ้อนๆ ให้ แต่ว่า บ่มีพริกป่น เขาจะเน้นเป็นคล้ายๆ พริกหยวก แต่บ่แม่นพริกหยวกอะค่ะ อุ๊ย ตาจ่อเอียง คล้ายๆ พริกหยวก แต่บ่แม่นพริกหยวก เป็นสีแดงสีเขียว ฝาน ฝาน ฝานเฉลียงไว้ให้ โอ้ย ปลาแดกตอนนี้ ว่าแนมเบิ่งคือจั่งมันอ่อน บ่คือสิเผ็ดแท้วะ หวานพี่น้องเอ้ย ฟาดเข้าไปสองตอนน้ำหูตาแตก เผ็ดอยู่ เผ็ดบ่คือพริกป่นเนาะ ถามว่ากินได้ไหม ก็กินได้ แต่มันไหนหวานบ่ค่อยเข้ากัน แต่ว่าทางนั้นเขาจะกินแบบนี้อีหลี อาจจะเป็นประเพณีก็ได้เนาะ แต่ว่าผักนี่ โอ้ย อลังการ ผักนี่มีหลายอย่างแฮง สิใส่ในก๋วยเตี๋ยวในเฝอเนาะ ใบงานี่ให้บ่อั้นเลย ใบงา คันซื้อบ้านเฮามันแพงเด้ ใบงา อันนี้ให้แบบไม่อั้นเลย กินกับหยังก็แซ่บเนาะ ห่อปอเปี๊ยะ แหนมเนือง แหนมเนืองแซ่บ น้ำจิ้มแซ่บ อาหารทะเลนี่มีทุกคาบ เผ็ดแต่ว่ามันบ่ออกเปรี้ยว มันออกหวาน เมืองที่แม่น้อยไปมันเป็นเมืองท่าพอดี ดานังเนาะ เมืองท่า ของทะเลหลายมาก ทุกคนยิ้มแย้มแจ่มใสดีพี่น้อง แต่ว่าอัน คนเวียดนามเขาเจ้าบ่โตใหญ่ เขาบ่โตใหญ่เลยพี่น้อง บ่ค่อยมีคนอ้วนค่ะ มีแต่คนหุ่นดีๆ ตามเห็นบ่อ้วนอุ้งลุงอลางคือแม่ใหญ่เลย เขาเจ้ามีแต่คนงามๆ หุ่นดีๆ ไว้ นั่นเขาเจ้ากินผักหลายบ่ แต่ว่าผิวนี่งามดี ผิวงามทุกคน ขนาดคนที่เพิ่นนั่น พายอัน นั่น พายเรือไม้ไผ่อะ กำแดดว่าซั่นผิวยังเนียนน่ะ เอา หน้านี่เนียนลองงองบ่มีฝ้าไหม เนียนใสเลยล่ะ คนเวียดนามตัวน้อย บ้านเขาเจ้ากะตีล็อกห้องน้อยๆ เพราะหยัง ไก่บอกว่า ค่าดินในเวียดนามแพงแฮง แพงมาก แล้วก็ส่วนมาก ผู้ใดมีดินจะบ่ขาย ย้านบรรพบุรุษมาหาลูกหลาน แต่สมมุติว่าแม่น้อยเป็นลูกสองคนเนาะในบ้าน พ่อแม่แม่น้อยมีลูกสองคนในบ้าน มีดินอยู่ล็อกหนึ่ง มีดินอยู่ห้องหนึ่ง ล็อกหนึ่ง ล็อกน้อยๆ เนี่ย อ้ายกับน้องก็คือแม่น้อยๆ ก็ต้องสร้างบ้านขึ้นไปอีก เป็นสองชั้น สามชั้น ต่อกันออกไปจั่งซั้นแหมพี่น้อง อยู่กันแบบนั้นเลย ล็อกน้อยๆ แต่สูงๆ แล้วก็สังเกตเบิ่ง ถ้าพี่น้องเบิ่งในคลิปที่แม่น้อยถ่ายเบิ่งข้างทาง เขาเจ้าสิมี ตั่งนั่งเนาะ บ้านเฮาเอิ้นตั่งนั่งเนาะ เก้าอี้ตัวน้อยๆ กับโต๊ะข้างทาง เห็นบ่ เวลาเขาขายของขายหยัง เขาจะมีแต่โต๊ะน้อยๆ ไก่บอกว่า เนื่องจากว่า พื้นที่ในเวียดนามน่ะมันแพง ทุกอย่างมันเลยน้อยนำ โต๊ะก็ต้องเฮ็ดตัวน้อยๆ สมกับพื้นที่เจ้าของมีจั่งซี้นะ แล้วก็ คนเวียดนามเว้าภาษาไทยได้ชัดกว่าคนไทยเว้าก็มี ร้านอาหารที่แม่น้อยไปกินน่ะ ส่วนมากมีแต่คนเว้าไทยได้ แล้วเขาก็เว้าภาษาจีน ภาษาฝรั่งได้เด้ เก่งคัก ขนาดร้านค้าที่อยู่ข้างทางน่ะ ถ้าถามภาษาไทยเขาก็ตอบได้ น้อยที่สิบ่ได้ ทุกคนเวียดนามก็มีความพยายาม เมื่อเขาทำการค้าขายก็ต้องเว้าภาษาให้ได้ อันนี้ไก่บอกนะ แล้วก็ จากการที่แม่น้อยสังเกต ตามข้างทางข้างหยัง แวะเฮาไปซื้อของ แวะเฮาแวะ หรือจุดท่องเที่ยวต่างๆ น่ะ มานั่งก่อนพี่สาว พี่สาว นั่งก่อน ซื้อน้ำแก้วเดียวเขาก็บ่ว่าเด้ เขาก็บ่มาเฮ็ดหน้าบูดหน้าซังใส่เฮาเด้พี่น้อง ถึงเฮาบ่กินเขาก็บ่ว่า นั่งก่อน นั่งก่อน นั่งก่อนพี่สาว อัธยาศัยยิ้มแย้มแจ่มใสดี เขาเห็นเฮาใส่ชุดเวียดนามเขาเจ้าก็ยิ้ม เจ๊เอื้อยเอิ้นน่ะ ชุดอาวdài เป็นชุดประจำชาติ แต่เขาขอร้องว่า เวลาใส่ชุดอาวdàiน่ะ ขออย่างเดียวอย่าเป็นขาสั้น เป็นการให้เกียรติชาติเขา เป็นการให้เกียรติชุดอาวdàiเขา ชุดอาวdàiจะไปใส่กางเกงยีนก็ได้ ใส่กับเลกกิ้งก็ได้นะคะ แต่ว่าอย่าเป็นขาสั้น ชุดอาวdàiก็มีหลายแบบเลย แล้วแต่เฮามัก แต่ว่าบ่แพง ชุดละ 150 200 พร้อมกางเกง แล้วแม่น้อยไปมันฮ้อนเนาะ ชุดอาวdàiซ่อยได้พี่น้อง มันซับเหงื่อ แล้วมันก็เย็นไว มันแห้งไว แล้วเฮาก็ไปบ้านเขาเนาะ เฮา เขาก็อยากใส่ชุดบ้านเขาแม่นบ่ล่ะ ถ่ายรูปเอาบรรยากาศ อีกอย่างหนึ่ง เหมือนกับเฮาไปเชียงใหม่แล้วเฮาอยากได้รูปเจ้านาง เห็นบ่ เฮาก็ยังไปเสียรูป เสียเงินซื้อ เสียเงินถ่าย มันได้ไปเอามาเลยกรุงเทพฯ เอาไปในคอนโด คันสิถามหาคนนิสัยบ่ดีมีบ่ มันก็มีทั่วไปพี่น้อง มีทั่วโลก ทั่วโลก แม่นบ่ บอกได้เลย เอเชียหรือยุโรปหรืออิหยังก็ซ่าง มีคือกันเบิด คนมันตั้งจิตตั้งใจ แต่คันในภาพรวมๆ น่ะ ในภาพรวมๆ เลยนี่ เขาก็ยิ้มแย้มแจ่มใสคือคนเฮานี่ล่ะ คือคนไทยนี่แหละ แต่ว่าเนี่ยมันขึ้นน่ะ มันได้ไปนั่งอยู่เนี่ย เอิ้นหยัง ที่เขาเอิ้นบาร์เนาะ มันคล้ายๆ ไนท์บาซ่าอย่างของเขาน่ะ อู้ คนเวียดนามกินเป็นกิน กินเป็นกินเลยพี่น้อง เขาบ่สั่งดอกเบียร์เทื่อละสองขวดสามขวด เขาบ่สั่ง เขาบ่สั่งดอกแบบนั้น นั่งสองคนสามคนก็มาแบบเป็นลังเลย แบบเครื่องลังเลย ใส่ถังน้ำแข็งยังไงวางไว้ข้างเลยจ้า เขากินน่ะ เขากินยิ่งกว่าน้ำ แล้วถามว่าเบียร์ เบียร์ ตกสำเนียงศรีสะเกษ แล้วถามว่า เบียร์เวียดนามแซ่บบ่ แซ่บค่ะ มันมีหลายยี่ห้อ ที่แม่น้อยกินมันอีหยังเนาะ ต้องเบิ่งในคลิป แซ่บอันนั้น สีเหลือง แม่น้อยมักสีเหลือง บ่แพง และอีกอย่างหนึ่ง อาหารทะเลถูกมาก ซีฟู้ดน่ะ นั่งกินกับเจ๊เอื้อย พากันนั่งกินสามคนน่ะ ทั้งของถลอกทะเล ทั้งเบียร์ ทั้งอีหยังสารพัด 200 กว่าบาท พากันฮ้อง ฮะ ว่ามันคิดเงินผิด บ่ผิด เบียร์ขวดละ 20 กว่าบาท ขนาดเป็นผับเป็นบาร์เนี่ย สยอนเจ้ากินแบบสั่งเป็นลังๆ อ่ะ แม่น้อยก็นั่งอยู่จนเทศบาลมาเก็บขยะ จนบาร์ปิดเนาะ นั่งเบิ่ง นั่งเบิ่งการใช้วิถีชีวิตยามคืนเขา แต่ว่าบ่เห็นคนอ้วนหน่อย ใช่ บ่เห็น มันจะคนงามๆ หุ่นดีๆ ขาวๆ ผิวนี่ปานมุก ข้อยสะออน ไปแล้วพี่น้อง น่ารักใจใจจ้ารักนะ